హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సాయి parrotbeak Aseel యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ముందుగా మన ఛానల్ ఎవరైనా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. నోటిఫికేషన్ కోసం బెల్ ఐకాన్ని క్లిక్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఫ్రెండ్స్, మేమేమైనా ఇలాంటి వీడియోస్ మన ఛానల్ ద్వారా సేల్ చేయాలనుకుంటే మన ఛానల్ వాట్సాప్ నెంబర్కి అయితే ఫుల్ డీటెయిల్స్ సెండ్ చేయండి. మనమైతే ఫ్రీగా అప్లోడ్ చేస్తాం. ఫ్రెండ్స్, ఈ వీడియో వచ్చేసి parrotbeak టెంపర్ టైల్ గల ఒక మంచి రేర్ కలర్ పుంజ అయితే సేల్కి వచ్చింది. ఇదైతే మన దగ్గరనే ఉంది ఫ్రెండ్స్. ఈ పుంజ అయితే మన దగ్గరనే ఉంది. దీని వయసు విషయానికి వస్తే 7 నుంచి 8 నెలలుగా అయితే చెప్పవచ్చు. దీని బరువు విషయానికి వస్తే 2 నుంచి 2.5 కేజీలు అయితే ఉంటుంది ఫ్రెండ్స్. దీని ఎత్తు విషయానికి వస్తే 23 నుంచి 24 ఎత్తు అయితే ఉండొచ్చు ఫ్రెండ్స్. దీని ధర విషయానికి వస్తే 13,000కి అయితే చెప్తున్నాము. కొద్దిపాటుగా డిస్కౌంట్ ఉంది. ట్రాన్స్పోర్ట్ వచ్చేసి ఏపీ మరియు తెలంగాణ పాసిబుల్ ఏరియాస్ ట్రాన్స్పోర్ట్ అయితే చేయగలం ఫ్రెండ్స్. మీలో ఎవరికైనా నచ్చి ఇది తీసుకోవాలని ఉన్నట్లయితే మన నెంబర్కి అయితే సంప్రదించండి ఫ్రెండ్స్. మనమైతే మీకు ఇవ్వడానికి అయితే ట్రై చేస్తాం. ఓకే, బాయ్ ఫ్రెండ్స్.